อ้าว มื้อนี้ก็ตามพ่อแล้วจ้ะ เป็นอีกมื้อหนึ่งเด้อครับ คุณ บ่มีไผสูนเลยจ้ะพี่น้องจ้ะ มาไกลเนาะ เอ้ย พู้น เต็มขอนไอ้เนี่ย ขอนบินจ้า โอ้ ยืนต้น หลายแฮงจ้ะ พู้น บ่เอาบ่ได้เนาะ สังเนาะ งามแฮงเนาะ เอามาแย่ไข่มดแดง โอ้ลุย เห็ดอ่อนเด้อครับผม แกงเนาะ นี่ครับ ระวังเลยเด้อ มันสิงุย อ่ะ ใหญ่ๆ ก็จัดให้ครับ นี่มันสิแย่ไข่มดแดง บ้า ขึ้นมาดิ เห็น โลนทำไมล่ะ โอ้ย โลนทำไมล่ะวะจ๊ะ โอ้ สวัสดีจ้า สวัสดีในวันที่ 24 พฤศจิกายน 67 จ้ะ มื้อนี้สาวฝนพาพี่พาน้องขึ้นภูตามเห็ดบดเห็ดลมเห็ดขอนคือเก่าจ้ะ กลับมาทางภูหินด่างพี้ละจ้า มาลุ้นมาชมกันว่าสาวฝนสิได้เห็ดรุ่นใดแน่จ้ะ รุ่น เอา ขอเลื่อนไปเด้อครับบัดนี้ โซนนี้บ่ออกน้ำหมู่ผัดอ่อนเนาะ แม่นครับ ตามเรื่อยๆ แล้วครับผม อาจสิมีหลังเขียวหรือว่าปลายขาวก็มีนะฝนเนาะ จ้ะ เอาหมวกบางคนก็กำลังเกิดก็มีเนาะ อ่ะ เก็บเลย ไป เทิงๆ นี้เด้อ ส่วนบ่ออกก็ทำงานแล้วจ้ะบัดนี้ ขอนมันเริ่มแห้งเนาะ แม่นครับ ช่วงใดเนาะเห็ดนี่ สิได้ตามกันอีกโดนอยู่เด้อครับ เดี๋ยวเพิ่นออกก่อนสิเป็นหลังเขียวแล้วเนาะ แม่นครับ โซนที่สาวฝนเก็บประจำแล้วจ้ะนี่ กำลังออก สองดอกมันบ่ถึงซะ โอ้ โซนนี้กำลังออกอีหลีบ่ คือเป็นจังซี่ซั่น หมู่เขาออกจนเบิดสู่ภู เพิ่นบ่ออก เพิ่นกำลังออก มันสิมีรุ่นอะไรอยู่ 3 มื้อเลย หนาแม่นเบิดเลย เป็นชุดขายาวๆ นะ โอ้ มื้อนี้หาหลายขอนเนาะ จังมาพอเต็มตาอยู่ นะ บ่ออกนำหมู่จักเทื่อก็บ่ออกได้หลายเลยบ่ โอ้ย มันซุ่มแฮงแต่ฝนถือขึ้น เดี๋ยว โอ้ เดี๋ยวเปลี่ยนมุมก่อน ดอกบางนะ ขายเป็นเห็ดฝนจะฝนตกถือคอน ว่าจะดูยางเห็ดบดนี่จ้ะ พ่อ จะได้กระเพาะบ่ หมุนแหน่จักหน่อยบ่ หมุนโซนเพิ่นแหน่จักหน่อย หมุนต้นไม้แหน่จ้ะ เจ้าเห็นอยู่บ่ดอกจังไหน จ้ะ อู้น ได้เลือกๆ จะไปเอาเนาะ โอ้ย โอเค ขาขึ้น เงา เงา กินขาสั้น โห แข้งคู่นี่ จ้ะ เอ้า ยอง สอบฝนยอง ช่างจะทำการหยัง โอ้ย อยากได้ อยากได้เพิ่นว่า เอา อยากได้ก็จัดให้ครับ นี่มันสิแหย่ไข่มดแดงนะ บ้า เห็นบ่นี่ เห็น โลนทำไมล่ะ โอ้ย โลนทำไมล่ะวะจ๊ะ โอ้ ของแท้เลยนะครับผม ยืนต้นก็บ่รอดจ้ะปีนี้ เพราะว่าเราเตรียมเสียมมาด้วย เฮ็ดเล่นนี่แกงแซ่บแกงหวานเด้อครับผม หวานอยู่คือสูงเลย หวาย ระวังเสียมหลุดใส่หน้าผากเจ้าของเด้อ ขึ้นบนเลยเฮ้ย เห็น เฮ็ดแต่ละภูแต่ละอันนี้ออกบ่คือกันเนาะ ฟ้าฝนเนาะ แม่นจ้ะ บ่พร้อมกัน ภูก็บ่ทันออกเบิ่งติแหละครับ โอ้ย เล่นเกม เล่นเกม บ่แม่นกกสีเด้อครับ แต่ว่าเพิ่น จักต้นอีหยังเนาะ มีเสื้อโรยลงมาหากันบ่ นี่คักนี่ สุดยอดเนาะ จ้ะ อ่ะ จอบจอบซองซองอีกเลย เฮ็ดจั่งใด โอ้ ยืนต้น หลายแฮงจ้ะ บ่เอาบ่ได้เนาะ ช่างเนาะ งามแฮงเนาะ เอามาแหย่ไข่มดแดง นี่คือสุดยอดเลยครับ แหย่หยัง แหย่เห็ดบดบ่ เห็ดบด พี่น้องเคยเห็นบ่ อยากได้ อยากได้เพิ่นว่า ใครเวลาแหย่พยายามอย่ายิงแขวเด้อครับ เป็นหยัง น่าสิหล่นใส่ โอ้ยเนาะ งุ่มงุ่ม งุ่มเด้อดอกหน่อย เท่าละ โอ้ย เอ้า โอ้ย เทิงๆ ออกแต่รอบก่อนจ้ะ เอ้า แหย่ลงมาแล้วก็เก็บจ้ะ แหย่หรือซั่วจ้ะ ภาษาอีสาน ภาษาไทยเอิ้นว่าหยังจ๊ะ ฮะ คิดบ่ออกบ่นี่ อึ้ง อุ้ย เป็นดอกเห็ดเป็นงามจ้ะ เป็นจั่งได๋อ่ะ ข้างในพุ่นเด้อครับ พอได้บ่ ได้ บ่บินก็ลอยละ สาวฝนว่า พอมารอบก่อนนี่เป็นจั่งได๋ สาวฝนเจ้า มันบิน ตัวที่เก็บ ถิ่ม กระด้างเก็บถิ่มบักหลายนี่จ้ะ ถ้าเฮาบ่เก็บออกเพิ่นสิบ่เกิดเนาะ แม่นครับ มันบ่มีพื้นที่ขึ้นเนาะ ถ้าบ่เก็บรอบต่อไป อุ๊ย ใต้ค้อนก็เต็มอยู่เลย นี่ มีบ่ฟัง มี ใต้ค้อนจ้ะ นี่ละ เออ ค้อน ช่วยเพิ่นนี่ เอา โอ้ เฮ็ดแกงบ่ แกงได้ ซุปได้ เป็นทางใต้จังแกง เอา ลุย บนแกงจ้ะนี่ รุ่นนี้เด้ นี่นี่ ขอนำเนี่ย เอ้ย เอา กล่องที่สั้น ดึงเอา มา เปลี่ยนมุมกันเด้อครับ นี่ดี เอา นี่ อยู่เบิ่งอยู่กกเพิ่น อันค้อนเพิ่นหักลงนี่เว้ย จะออกหลายอยู่เนาะ ปลายขาวบ่ ฮ็ดซุบจ้ะ มื้อแลงนี่กำลังเขียวแล้ว ซุบแบบ อุ้ย แบบบ่ต้องต้มโดน บ่ได้แช่น้ำ ต้มแล้วก็เอามาฟัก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 ตำเลยจ้ะ มื้อนี้หาวแฮงเนาะ สาวฝนนี่ อุ้ย หาวเด้อ เห็นเห็ดหลายแฮง ดอกงาม ดอกใหญ่ ดอกแกงก็มีเนาะ เป็นตาตามตะลุ่นเนาะ ครับ คอนบ่ฮู้จักก็ได้เก็บ คือแบบว่าไปเรื่อย ไกลเรื่อยเนาะ ซังเนาะ แม่นครับ ว่าสาวฝนเก็บอยู่ขอบตะเข็บชายแดนเฮาพี้เด้อจ้ะ ไทยลาว บ่ได้เก็บไกลเนาะ แม่นแล้วครับผม เอาสันบ่เหลือบ่ แม่น อาศัยมาย่างหา คราวเดียวก็ตำเอา ตำเอาอยู่จ้ะ สามมื้อ สี่มื้อเนาะ นี่ เก็บเห็ดบดนี่ ออกบ่พร้อมกันครับ อยู่ถ้ำจาดแทบสิบ่ออกเลยเนาะ แม่น ที่ได้ดอกน้อยๆ เนาะ ถ้ำจาดเนาะ แม่น หาแล้วก็บ่มี ก็เลยขึ้นมาทางเทิงอีกคือเก่าจ้ะ นี่ครับ นี่ อ้าว มื้อนี้ก็ตามพ่อแล้วจ้ะ เป็นอีกมื้อหนึ่งเด้อครับ บ่มีไผสูนเลยจ้ะพี่น้องจ้ะ มาไกลเนาะ เอ้ย พู้น เต็มขอนไอ้เนี่ย ขอนบินจ้า พี่ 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 ก็ไปดอก โอ้ ปลายขาว ปลายขาวก็ยังวะ เอาโลดดึก บ่แต่หลังเขียวแล้วเนาะ แม่น ตามกาลเวลาเด้อครับผม เพิ่นออกก่อนตัวนี้ ที่เขาเก็บมื้อเช้าเขาเลาะหม่องเพิ่นบ่ออกเนาะ แม่นครับ โอ้ย งาม อุ้ย แต่พอค้อนมันออกก็มีแฮงแล้วจ้ะ ย่างได้เบิดมื้อ อิหยังกะซ่างบ่ อิหยังกะซ่าง โอ้ย สุดยอดครับ แต่ละมื้อแต่ละเว็น ชีวิตเห็ดเด้อครับนี่ สาวฝนชีวิตเห็ดครับ นี่แหละครับ ชีวิตคนมักเห็ดเนาะ สาวฝนเนาะ จ้ะ เพิ่นได้เก็บได้พ้อก็บ่ยอมกินข้าวเลยครับผม ลืมเลยจ้ะ ลืมกินข้าวเลยพุ่น โอ้ย สาวหนุ่มสาวใหญ่ไปเลย เห็ดเด้อครับผม มาเด้อพี่น้องสู่ผู้สู่คนครับ เบิ่งสาวฝนเก็บเห็ดครับ จูงมือพ่อใหญ่แม่ใหญ่ลุงป้าน้าอาสู่ผู้สู่คนครับผม มาติดหน้าจอเลยบัดนี้พามาเบิ่ง ขอนนี่อลังการบ่สาวฝนเจ้าว่า สิมีขอนเด็ดกว่านี้บ่เนาะ นี่เฮาย่าง ไปเรื่อยๆ นี่ แม่นเนาะ เฮาย่างไปต่อนี่เนาะ จ้ะ ครับ ย่างมาฮอด เกือบฟ้อนได้เพิ่นว่า ว่ามันพอดีเนาะ แม่นครับ สามเป็นสามเลย ครับ อู้ นี่คือจะได้ คมได้ รุ่นนี้คมได้ อัดแน่นๆ เลย เดี๋ยวข่อยพายเอง นี่คือบ่ได้พายตาพาขึ้นมานำเนาะ คิดว่าเพิ่นสิบ่หลาย มื้อหน้าเตรียมกระสอบบ่ จ้ะ เห็ดบดต้องไปหาไกลๆ เรื่อยเด้อครับผม เพราะว่าขอนหนึ่งคันเดี๋ยวเพิ่นได้ออกแล้วก็จบเนาะครับผมเนาะ จ้ะ ยิ่งรุ่นจังซี่คือเอาได้เบิดเลยนี่ แม่นครับ รอบหน้าออกอีกคือเก่าจ้ะ เพราะว่าเฮาเก็บเบิดนะ แม่นครับ ถ้าขอนใดเฮาบ่เห็นน่ะ เพิ่นเป็นเห็ดกระด้างน่ะ ออกบ่หลายจ้ะ แต่พยายามเก็บออกเลยเนาะทุกคนเนาะ ถ้าเพิ่นเห็นขอนใด เพิ่นเก็บออกเบิด เป็นเรื่องซุบแบบแซ่บๆ สิสร้างฟังดีครับ ซุบได้ แกงได้ ทุบในจักหน่อยบ่ อุ้ย ตัวนี้ซุบแซ่บ หม่องปลายมันหันจังมีแกง นะ ดู ขาวรุ่นซุบ สุดยอดเลยเนาะ โอ้ ผู้เก็บย่านเมื่อยอยู่ดอก เอาเมื่อย โอ้ สิบ่ปลาก็แม่นหยัง ตั้งใจแฮง ย่านพี่น้องว่าซ้าบ่ โอ้โห เนี่ยครับ จุดสั่นกันเนี่ย ยอดมากเลย งานของขอ ถ้ามีเวลาลงเด้ ย่างเบิดมื้อ ฝากไปอัปโหลดคลิปให้พี่น้องเบิ่งอีกจ้ะ เพื่อสิลงหอนเมื่องานก็ค่ำแล้วละ ตอนนี้ข้างใต้ สู้นัดกล่องมันนี่ ข้างหน้าแม่นเบิดเด้ เอาเลยบ่ ลุยมาเลยเด้อ เป็นสิบางเลยเนาะ แม่นครับ ขออภัยหลายๆ เด้อครับ แต่ว่าเห็ดงามแฮง นี่ครับ อยู่ใต้คอนน่ะหลายๆ ครับ อุ้ย ของเศร้าของพอ เห็ดแกงเลยจ้ะ แม่น เห็ดออก บางหม่องก็ออก บางหม่องก็ออกก่อน จักสิว่าทรงใดเด้อครับผม ย่านพี่น้องบ่เชื่อเนาะ สาวฝนเนาะ จ้ะ นี่ครับ โอ้ย สาวฝนตั๋วนะ บ่แม่นเด้อจ้ะ ปีนี้เห็ดออกแปลกๆ บ่พร้อมกัน ข้างหลังก็มีลูกเก็บบ่ดอกนึง เด้อ ตาขวานเด้อ เป็นหยุ่มๆ อยู่บัด โอ้ลุย เห็ดอ่อนเด้อครับผม แกงเนาะ นี่ครับ ระวังเลยเด้อ มันสิงุย โอ้ย จนปูนตาแล้ว จ้า สาวฝนพาพี่พาน้องสรุปยอดเห็ดมื้อนี้จ้ะ เห็ดบด เห็ดขอน เห็ดลมจ้ะพี่น้อง พ้อขอนบิน อยู่นี่จักสิบ สาวฝน ขอนบินจักขอนจ้ะ สองสามขอนเนาะ ได้เต็มตาผ้าจ้ะพุ่น บ่มีหยัง มีแต่ใส่เห็ดรุ่นอ่อน รุ่นปลายขาวจ้ะ อู้ย สาวฝนละสะออนเห็ดแฮงพุ่น ตัวนี้แกงได้ ซุปได้จ้ะ มันสุดยอดอลังการเลยจ้ะ เป็นสันๆ เป็นอันนี้เรียงกันไปเลยจ้ะนี่ จ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์ กดแชร์ กดติดตามชีวิตเห็ดนี่เด้อจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้ะ ถ้าลุ้นในคลิปต่อไปว่าสาวฝนสิพาพี่พาน้องไปชมความอลังการสิมีอีกบ่เนาะช่างเนาะ แม่นแล้วครับผม จ้า สำหรับคลิปนี้ขอตัวกลับบ้านก่อนจ้า สวัสดีจ้า